আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমি আপনার লগে একটা কথা শেয়ার করি। এখন দেখরা আমার খরেদি আকাশর কি অবস্থা, আকাশো প্রচুর মেঘে আপনারা দেখরা। এখন কি দিনর ভাগো আকাশো বিদ্যুৎ চমকার। সো যে কথা কইতাম চাই, আজকে সকালে যখন জুম্মার নামাজ পড়ার আগে যখন ঘুম থাকি উঠছি, প্রায় 11:30টা অইবো, ঘুম থাকি উঠছি, ঘুম থাকি উঠার পরেও দেখছি মানে রইদ আর গরম। দেখে আমি আজকে আসলে সকালকে উঠার যে সকাল ঘুমর যে একটা উঠছি ঘুম থাকি যে নাস্তা টাস্তা করমু বা মুখ ধুইমু বা চা টা খাইমু, একটা ভাব আছে না নি? রইদ দেখে কিন্তু সেই ভাবটা আমি হারাই দিছিলাম। মানে চিন্তা করছি যে আজকে এত রইদ মাঝে ব্লগ কিলা করমু বা কিলা আমি ব্লগ বানাইমু এত গরম মাঝে। কারণ গরম মাঝে ব্লগ বানাইতে গেলে আসলে ব্লগ করার যে ফিলিংস আছে, ফিলিংস নষ্ট অই যায় গরমে। আর দ্বিতীয়ত গরম মাঝে ব্লগ করতে জানেও করে না, কারণ এত গরম। আমরা দেশে গরম দিলে দেখা যায় যে আপনার বাতাস থাকে না। সো এখন যখন 3টা অইলো, বিকাল 3টা অইলো, তখন আস্তে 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 হাজ করা শুরু অইলো। যখন 4টা অইলো, তখন হাজ কালা অইলো। এখন 5টা, প্রায় 6টা অওয়ার পথে আপনারা দেখরা যে আকাশর কি অবস্থা। মানে এখন বুঝা যার যে অউ দুনিয়ায় উল্টি যিবো। আসলে আল্লায় চাইলে কিতা না পারইন, আল্লায় চাইলে সবই পারইন। আমি আপনারা দেখাই, আপনারা দেখউক্কা ব্যাক ক্যামেরায়। ভিউয়ার্স, দেখউক্কা আকাশর অবস্থা। এটা এই সাইডে এখনো পরিষ্কার অইছে, বাট ওয়াও, যেরকম মারে আসুন। এই সাইড দেখরা আপনারা আকাশর কি অবস্থা। আল্লাহু আকবার। আকাশো মেঘ, প্রচুর মেঘ। ওয়াও, ঝিলকি মারছে। আমার আসলে এখন খুব ভালা লাগে, কারণ আজকে যে গরম দিছে, মানে কওয়ার মতো না, অতিরিক্ত গরম দিলাইছে আজকে। তো এখন ই অবস্থা, আসলে আল্লায় চাইলে কিতা না পারে, আল্লায় চাইলে সবই সম্ভব। রইদ তুফান, আল্লাহ আসলে আল্লাহর তুলনা হয় না, মানে তুলনা বলতে মতি গতি বুঝা বড় দায়। আল্লায় ভালা বুঝইন কোন সময় কোনটা দেওয়া দরকার, সকালে কোনটা দিলে ভালা অইবো, বা রাতে কোনটা দিলে ভালা অইবো। এই মুহূর্তে বৃষ্টি আওয়ার খুবই সম্ভাবনা, মেবি বৃষ্টি আইবো, কারণ আকাশো যেলা বিদ্যুৎ চমকার, ক্যামেরা তো দেখরা। সো ভিউয়ার্স, আমি কিছু কথা শেয়ার করলাম, আজকে দিনর রইদর কথা শেয়ার করলাম। আর এখন দেখরা তো আপনারা আবহাওয়া কিলা চেঞ্জ অইছে, আসলে সময় লাগছে না, মাত্র 2 ঘন্টা ব্যবধানে আজকে এখন যে তাপমাত্রা খুবই ঠান্ডা, খুবই আবহাওয়া এখন মেঘলা আকাশ, আর কিছুক্ষণ পরে হয়তো ভারী বর্ষণ অইতো পারে, কারণ আকাশর যে কন্ডিশন এখন দেখলাম খুবই ভয়ানক কন্ডিশন। বৃষ্টি অইলে তুমুল বৃষ্টি অইবো, এবং কি ঝড় অইবো, খালি শুধু বৃষ্টি না। এই হাজে আমরা বুঝরাম, আকাশর যে হাজটি, হাজে আমরা বুঝরাম যে প্রচুর ঘূর্ণিঝড় অইতো পারে, ঘূর্ণিঝড় তুফান যেটা আমরা কই, ঝড়ো বৃষ্টি অইতো পারে। এখন আজান পড়ি গেছে, এখন আর ভিডিও করা সম্ভব নায়। ভালা থাকবা, আসসালামু আলাইকুম।